여러분 주변의 피자 전문점은 수제 피자를 위해 몇 년을 수련했을 것입니다. 이들은 오래된 기술, 강렬한 열을 가하는 전통적인 화덕 오븐에서 장작불로 클래식한 피자를 만듭니다. 이제 최대 400도까지 가열되는 가정용 오븐이 처음으로 출시되어 여러분의 주방에서도 장작불에 구운 듯한 피자를 만들 수 있습니다. 단 2분 만에 말이죠. 스마트 오븐 피자 연로를 만나보세요. 엘레멘트 IQ 시스템으로 적재적소의 열을 공급하고 정통적인 화덕의 성능을 재현해 집에서도 정통 피자를 만들 수 있습니다. 스마트 오븐 피자 연로, 이제 주방에서도 화덕의 성능을 만나보세요.